สวัสดีครับ พี่น้องฝ่ายอ้ายชายหญิง คลิปนี้มีมาถามพี่น้องเอ้ยเนาะ มาเบิ่งเห็ดคือเก่าหั่นล่ะพี่น้องเอ้ย ขอบคุณที่ติดตามรับชมเด้อพี่น้องเด้อ แต่ตาดุยยังฮู้จักบ่ พี่น้องฮู้จักบ่ เห็ดผะเหลือนี่ ตาดุยไม่เข้าใจนะครับ ตาดุยเคยลงคลิปไอ้ช็อตไปแล้ว แต่ไปมื้อนี้มันเห็น โอ้ เป็นหมู่เลย ห้าหกดอกนะครับเนาะ ลางคนก็เห็ดด่างแหเนาะ ตาดุยก็คิดว่าเห็ดด่างแห แล้วก็มันคือด่างแหเนาะ แต่ก็มีฮู้จักว่าเห็ด มีฮู้จักอีหลีว่ามันคือเห็ด คือฮู้จักนะครับเนาะ ใครนะครับ ใครนะครับ เพื่อนๆ คนไหน เพื่อนๆ พี่ๆ คนไหนนะครับเนาะ ที่รู้จักเห็ดชนิดนี้นะครับ มันออกในกอไผ่นะครับเนาะ แต่ตาดุยก็เคยเห็นอยู่ในสารคดงสารคดี แต่เฮาก็มีเฮาเจอเนาะ เขาบอกว่าเห็ดเยื่อไผ่ แต่มันแม่นบ่นะ อันคลิปนี้ก็เลยมีคำถามนะครับเนาะ ถ้ามันมีแม่นก็มีแม่นเนาะ เฮาก็มีฮู้จักเนาะ เฮาก็ถาม เฮาจะฮู้จักว่าอันนี้มันคือเห็ดอะไร ก็เลยเฮ็ดคลิปออกมา เฮ็ดคลิปลงมา อ้ายชายหญิง ผู้เลือกเพิ่นฮู้จักเนาะ ผู้เลือกเพิ่นมีความรู้ ว่าไง มีความรู้นะครับเนาะ สำหรับคลิปนี้เด้อพี่น้องเด้อ ขอบคุณขอบมกขอบเจอหลายๆ เด้อ อ้ายชายหญิงเนาะ ที่แวะเฮามาเป็นกำลังแรงมกกำลังแรงเจอตาดุย ตาดุยลงคลิปนี้เพื่อละตั้งคำถาม เยอะฮู้จักกันนะพี่น้อง อยากจะรู้จักว่านี่มันคือเห็ดอะไร และก็มัน แต่ว่ากลิ่นมันแฮงเด้อพี่น้องเอ้ย กลิ่นนี่ โอ้โหย เหมือนอะไรสักอย่างที่เน่าๆ นะ ตาดุยก็มีฮู้จักเนาะ ก็เลยลงคลิปเพื่อละถามเอ้ยอ้ายชายหญิงเนาะ เอาล่ะพี่น้องเอ้ย คลิปนี้ก็ยาวมาสุมาพาควรเนาะ คันผู้เลือกฮู้จักก็อันแจ้งมาใต้คอมเมนต์ตาดุยหน่อยเด้อครับผม ขอบคุณครับ ขอบคุณที่ติดตามรับชมเด้อครับเด้อ ขอบคุณครับผม